สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 753 กับ ID สายฟรีของเรา นี่เราอยู่อันดับที่ 9 ของเซิร์ฟเวอร์ 753 ของเรา ID สายฟรีที่ไม่ได้เติมสักบาท นี่ ศูนย์แบงค์ เอากัด ดันเข้ามากัด เป็นท็อปเซิร์ฟเวอร์เนาะ ยืนงงๆ ในดงสายคัมภะคัมภีร์กับสายเติม 5 ล้าน 5 ล้าน 6 5 ล้าน 5 เอาอยู่ 5 ล้าน สายฟรี เบิ่งเลเวลก็ได้ 73 คนอื่นเขา 78 79 เบิดละ เขาเปิดอันนั้นเบิดละ เขาเปิดไอ้กลยุทธ์เบิดละเขาเจ้า แต่ของข้อยยังไม่ได้เปิดอยู่ ขนาดยังไม่เปิดยังตึงขนาดนี้พุ้นแล้ว เดี๋ยวจัดทีมกันครับ โซนนี้เขา 5 ดาวแล้วปั๊บ กาโล กาโลมานี่ปั๊บ แถวนี้เป็น ปึ๊บ มานี่ปั๊บ แท่งท็อป 3 ดาวบ่ แทนให้ตัวนี้ ปึ๊บ แล้วก็กาโล กาโลแทนนี่ปั๊บ สวย มา เข้าไป มื้อนี้ก็มีชิงชัยกิลด์เนาะ ชิงชัยกิลด์ โอ้ เขาตีบ่เข้าเลยบ่ อ้าโถ เราต้องเอาทีม เราเอาทีมอันหลักๆ เขาตีก่อนก็ได้ ปึ๊บ ชู ปั๊บ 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 ถึง 5 ขีราชัน 5 ขีราชัน ปึ๊บ 5 ขีราชันอีกคือเก่าเฮา ฟึบ มีทนายบ่ได้ยิง ตึบ ตึบ ปาก ปาก เรียบร้อย 5 ขีราชัน กองอวกยอก ไม่ ล้มแบบ แค่ขยับก็เท่ากับตุยพุ้นแล้ว แค่ขยับเท่ากับตุย มา กาโล ค่อย กาโลตัวแบก ปั๊บ เข้าให้ ชุ ปั๊บ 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 ปุ้ย 161 ล้านบ่ มันบ่ได้ไปเปลี่ยนอะเนาะ เป็นจุดทศนิยมเนาะ เอาตัวนี้ ปั๊บ มีทันไนท์ ปั๊บ ปั๊บ ชุ เตะ ไล่หวด ไล่ โอ้โห ไล่หวดขนาด เกลวินค่อย ปั๊บ มีทันไนท์ ระดมยิงกดทับขั้นสุด ตูม เรียบร้อย โอ้ บ่ขั้นสุดเว้ย ขั้นธรรมดา อาวุธ 3 ดาวบ่มี ปึ๊บ มา เอากะ นี่ไปก่อน จบไปที่ 6 ทีมเต็มเนาะ ไป กดครับ เพื่อความรวดเร็วและทันใจ เราก็จะได้ไป อันนี้ กาโลบ่ กาโลตบก็ได้ทำนี่ กาโลตบบ้องหูแล้วทำนี่ โอ้ เขามี ปั๊บ แม่นบ่น้อ ชูสะท้อน ตึง โอ้ ฟับ เขาให้ ชู คอปูบอม คอปูบอม ปู อัศวินจักรกล โอ้ ถือกัดก่อน ชู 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 ปาบ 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 เอ้ย กองหมวกยอกมัดเดียวจอด กาโล สยบทุกอย่าง เอา หายนะบุกของเรานะ อันนี้ก็ เฮาก็เฮ็ดภารกิจไปแล้ว แต่ว่าเฮายัง เฮาขี้คร้านอัดคลิป เฮาก็เล่นทุกมื้อละ 700 เซิร์ฟ 700 เฮาก็อยู่อันดับที่ 10 กว่า เซิร์ฟ 700 อันนั้นเฮาเติมไอดีนะ ไอดีนั้นเราเติมเนาะ อันนี้ฮะ ไอดีนี้เฮาบ่ได้เติม มันเดี๋ยวไปก่อน ข้าม ดีอยู่ มันมีช่วงนี้ มันมีอันนี้ มันมีมัดกดข้ามเร็ว โอ้ 3,300 นี่มัดเดียว ปั๊บ ปั๊บ เขาให้ สวย เวล 75 นี่ ห้วย 5 ล้าน ขึ้น 5 ล้าน 6 ล้านบ่ขาดแล้วนี่ 5 ล้านเตินพู้นแหล้วข้อยว่า เกือบ 6 ล้านพู้นแหล้ว คันเวล 75 ของข้อย คันปลดกลยุทธ์ แต่ว่ามันเสียดายแต่รอบนี้ติ เสียดายรอบนี้ครับ เข้าบ่ทันเขาเจ้า เขาเจ้าเข้าไปก่อนรอบหนึ่งล่ะ ข้อยเข้าบ่ทัน เป็นน่าเสียดาย เป็นที่น่าเสียดายเนาะ หมดเฮา หลักๆ ที่เฮาพลังเด้งเนาะ รูน เฮาปลดอันนี้ เฮาปลดนี่แล้ว รูนเฮาเวล 2 ดาวเบิดละ ปลดอมตะ อันนี้เฮาได้ที่ ของเฮาได้ที่เท่าใดบุนี่ แต่ว่าเฮาเฮ็ดจบเบิดแล้ว อันดับ โอ้ เฮาได้อันดับที่ 5 สายฟรีเด้นี่ แต่คิดว่าสายฟรีเขาได้อันดับ 5 นะ หวานเจี๊ยบ อันดับ 5 เนาะ ได้ยอดที่ซ้ำอันดับที่ 5 เกือบมันได้อันนี้แล้ว นี่แล้ว เกือบแล้ว มื้อหั้นเขาเจ้าเวลไปก่อนซื่อๆ ก็เลยบ่ได้ เวลเขาไป เวล 75 แต่โดนแล้วเนาะ เออ 70 ก่อน ต่อไปก็สิเป็นการดองเนาะ อันนี้ก็บ่ทันได้แล้วอยู่เด้นี่ นี่ คันอัดเข้าไปนี่อีกก็สิมีโอกาสอยู่ โอกาสขึ้นไป ห้วย เดี๋ยวมื้อใดว่างๆ ก็ค่อยสิอัดใหม่ อัดพลังสุดๆ เลย โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 753 กับไอดีสายฟรีของเฮา เฮากะแอบตึงอยู่เล็กน้อยเนาะ โอเคครับ ไปแล้วครับ